ޤާނޫނު ނަންބަރު 4/93 ތިމާވެށި ރައްކާތެރިކޮށް ދެމެހެއްޓުމާ ބެހޭ ޤާނޫނުގެ އަށްވަނަ މާއްދާގެ ހާގެ ދަށުން ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅުއްވާފައިވާ ސިންގަލް ޔޫސް ޕްލާސްޓިކްގެ ބާވަތްތައް ދިވެހިރާއްޖޭގަ އުފެއްދުމާ ބާޒާރަށް ނެރުން 1 ޖޫން 2022 ން ފެށިގެން މަނާކުރެވިގެންދާނެ. މި ލިސްޓުގަ ހިމެނޭ ބާވަތްތައް އުފެއްދުމާ ބާޒާރަށް ނެރުން މަނާކުރެވިގެންދާނީ އެކި މަރުޙަލާތަކަށް ބަހާލައިގެން. އެގޮތުން ފުރަތަމަ މަރުޙަލާގަ މަނާކުރެވިގެންދާނެ ބާވަތްތަކުގެ ތެރޭގަ ހިމެނެނީ، އެކެއް، ދިޔާތަކެތި ބުއިމަށް ބޭނުންކުރާ އެއްފަހަރު ބޭނުންކޮށްފަ އުކާލާ ޒާތުގެ ޕްލާސްޓިކުން ހަދާފަ ހުންނަ ޕްލާސްޓިކް ހޮޅި. ދޭއް، ޕްލާސްޓިކުން ހަދާފަ ހުންނަ ކާ ތަށި، ސަމްސާ، ވަޅި، އޫ އަދި ދިޔާތަކެތި ގިރުމަށް ބޭނުންކުރާ ޕްލާސްޓިކް ދަނޑިކޮޅު. ތިނެއް، ކާބޯތަކެތި ބަންދުކުރާ ސްޓައިރަފޯމް ފޮށި. ހަތަރެއް، ބާޒާރު ކުރަން ބޭނުންކުރާ 30 ސެންޓިމީޓަރަށް ވުރެ ކުދި ޕްލާސްޓިކް ކޮތަޅު، އޮކްސޯ ޑީގްރޭޑަބަލް އަދި ސިންތެޓިކް ޕޮލިމައިން އުފައްދާފައިވާ އަމިއްލަ ޒާތުގަ ނެތި ފަނާވާ ޑީގްރޭޑަބަލް ޕްލާސްޓިކް ވެސް ހިމެނޭ ގޮތަށް. ފަހެއް، ޕްލާސްޓިކްގަ ބަންދުކޮށްފަ ހުންނަ އިމްޕޯޓް ކުރާ ސުޕާރީ. ހައެއް، 250 މިލިލީޓަރަށް ވުރެ ކުޑަ އެއްފަހަރު ބޭނުންކުރެވޭ ދިޔާތަކެތި ބުއިމަށް ބޭނުންކުރާ ޕްލާސްޓިކް ތަށި. ހަތެއް، ޕްލާސްޓިކް ދަނޑިކޮޅު ލާފަވާ ކަފަބުރު. އަށެއް، 50 މިލިލީޓަރާ 50 މިލިލީޓަރަށް ވުރެ ކުދި ޕްލާސްޓިކް ބަންދުކޮށްފަ ހުންނަ ޝޭމްޕޫ، ސައިބޯނި، ކޮންޑިޝަނަރ އަދި ލޯޝަން. މީގެއިތުރުން ދިވެހިރާއްޖޭގަ އުފައްދާ ޕްލާސްޓިކް ފުޅީގަ ބަންދުކޮށްފަ ހުންނަ ފެން އަދި ތައްޔާރީ ބުއިންތަކުގެ ބާވަތްތައް 1 ޖޫން 2022 ން ފެށިގެން ރާއްޖޭގަ އުފެއްދުން މަނާކުރެވިގެން ދާއިރު، މި ތަކެތި ބާޒާރަށް ނެރުން 1 ސެޕްޓެމްބަރު 2022 ން ފެށިގެން މަނާކުރެވޭނެ. މީގެ ތެރޭގަ ހިމެނެނީ އެކެއް، ރާއްޖޭގަ އުފައްދާ އަދި ބޭނުންކުރާ 500 މިލިލީޓަރަށް ވުރެ ކުދި ޕްލާސްޓިކް ފުޅީގަ ބަންދުކޮށްފަ ހުންނަ ފެން، ރާއްޖޭގަ އުފައްދާ އަދި ބޭނުންކުރާ 500 މިލިލީޓަރަށް ވުރެ ކުދި ޕްލާސްޓިކް ފުޅީގަ ބަންދުކޮށްފަ ހުންނަ ތައްޔާރީ ބުއިންތައް ފެން ފިޔަވާ. ދެވަނަ މަރުޙަލާގަ މަނާކުރެވޭ ސިންގަލް ޔޫސް ޕްލާސްޓިކްގެ ބާވަތްތައް 1 ޑިސެމްބަރު 2022 ން ފެށިގެން ރާއްޖޭގަ އުފެއްދުން މަނާކުރެވި، 2023 ވަނަ އަހަރުގެ މާޗް މަހުން ފެށިގެން ބާޒާރަށް ނެރުން މަނާކުރެވޭނެ. އެގޮތުން ދެވަނަ މަރުޙަލާގަ މަނާކުރެވިގެންދާނެ ބާވަތްތަކުގެ ތެރޭގަ ހިމެނެނީ، އެކެއް، ބާޒާރު ކުރަން ބޭނުންކުރާ 50 މައިކްރޯނަށް ވުރެ ތުނި ޕްލާސްޓިކް ކޮތަޅު، އޮކްސޯ ޑީގްރޭޑަބަލް އަދި ސިންތެޓިކް ޕޮލިމައިން އުފައްދާފަވާ އަމިއްލަ ޒާތުގަ ނެތި ފަނާވާ ޑީގްރޭޑަބަލް ޕްލާސްޓިކް ވެސް ހިމެނޭ ގޮތަށް. ދޭއް، 50 މިލިލީޓަރުން ފެށިގެން 200 މިލިލީޓަރާ ހަމަޔަށް ހިމެނޭ ޕްލާސްޓިކްގަ ބަންދުކޮށްފަ ހުންނަ ކުދި ޝޭމްޕޫ، ސައިބޯނި، ކޮންޑިޝަނަރ އަދި ލޯޝަން. ތިންވަނަ މަރުޙަލާގަ މަނާކުރެވޭނީ ރާއްޖޭގަ އުފައްދާ އަދި ބޭނުންކުރާ 1 ލީޓަރާ 1 ލީޓަރަށް ވުރެ ކުދި ޕްލާސްޓިކް ފުޅީގަ ބަންދުކޮށްފަ ހުންނަ ފެން. މި ބާވަތް 1 ޑިސެމްބަރު 2023 ން ފެށިގެން އުފެއްދުން މަނާކުރެވި، 2024 ވަނަ އަހަރުގެ މާޗް މަހުން ފެށިގެން ބާޒާރަށް ނެރުން މަނާކުރެވޭނެ. މި ދެންނެވި ސައިޒްގެ ޕްލާސްޓިކް ފުޅީގަ ބަންދުކޮށްފަ ހުންނަ ފެން 2023 ގެ ނިޔަލަށް މަނާކުރެވުނު ކަމުގަ ވީ ނަމަވެސް، ރާއްޖޭގަ މިހާރުވެސް އުފައްދަމުންދާ 1.5 ލީޓަރުގެ ފުޅިއާ އެއަށްވުރެ ބޮޑު ސައިޒްގެ ޕްލާސްޓިކް ފުޅީގަ ބަންދުކޮށްފަ ހުންނަ ފެން ބާޒާރުގަ ލިބެން ހުންނާނެ.